하루 1분 건축 상식. 안녕하세요. 한돌건축사 사무소입니다. 채광은 실내 쾌적도를 결정하는 핵심 요소 중 하나인데요. 창문의 크기와 위치에 따라 실내의 밝기, 온도, 환기 등이 달라집니다. 남향 창문은 햇빛이 오래 들어 따뜻하고, 북향 창문은 균일한 자연광을 얻을 수 있다는 장점이 있죠. 거실이나 주방처럼 가족이 자주 모이는 곳에는 큰 창을 달아 밝고 개방적인 분위기를 만들고, 침실처럼 사생활이 중요한 곳에는 높이 난 창이나 반투명 유리를 사용해 프라이버시를 지켜주세요. 빛을 적절히 활용하면 전반적인 에너지 효율도 높아집니다. 하루 1분 건축 상식. 한돌건축사 사무소와 함께하세요.